দ্বাদশকলাত্মনে বহ্নিমণ্ডল ওম ওম দ্বাদশকলাত্মনে সূর্যমণ্ডল জলং প্রচোদয়াৎ ওম জলাভিমন্ত্রণ বিনিযোগ প্রমসীমান ধীমান মহাগণাধিপতয় নমো নমঃ। ওম অপবিত্র পবিত্র বৈত্যস্য মন্ত্রস্য বামদেব ঋষি গায়ত্রী ছন্দস্য বিষ্ণুদেবতা শরীর পবিত্র করণে বিনিযোগ অপবিত্র পবিত্র সর্বস্মরে পুণ্ডরীকাক্ষ সর্বা হাবিয়ন্তর সুজে পাপ হো পাপ কর মহাপাপাত্মা পাপ সম্ভব ত্রাহিমাঞ্চ বিরূপাক্ষ সর্ব পাপ হর হরি সর্বক্লেশ হর হরে সর্ব দুঃখ হর হরি সর্ব ব্যাধি হর হরি শরীর পবিত্র করণে ওম এতে গন্ধ পুষ্পে ওম সুদর্শনায় অস্ত্রায় ফল বামে ওম গুরুভ্য নমঃ পরম গুরুভ্য নমঃ পরা পর গুরুভ্য নমঃ পরমেষ্ঠে গুরুভ্য নমঃ দক্ষিণং গণেশায় নমঃ অগ্রম দুর্গাং দেহং ব্রহ্মণং ক্ষেত্র পালন ওম মধ্যম শ্রী শ্রী মা সাবিত্রী দেবী ভগবতী মা সাবিত্রী দেবী নমঃ। ওম অপসর্পন্ত দেবতা দেবতা ভূমি দেবতা বিঘ্নকর্তারস্তন সন্তু শিবজ্ঞা রাক্ষসস্য পিশাচস্য বেতালস্য সরীসৃপ অপসর্পন্তু তে সর্বে পূজা কর্ম সীমান ধীমান মহাগণাধিপতয়ে নমো নমঃ। ওম এতে গন্ধ পুষ্প ওম হ্রিং আধার শক্তি কমলাসনায় নমঃ। ওম পুণ্ডরীকাক্ষ মঙ্গলম গরুড়ধ্বজ রমাধব রমাধব বিষ্ণু রমাধব রমাধব হরিস্মরন্তে সাধবানিকম সকল কার্যেষু মাধব কংসীমা ধীমান মহাগণাধিপতয়ে সর্ব মঙ্গলমাঙ্গল্যं বরণं বরদं শুভं নারায়ণं স্মৃতিं সর্বः কর্মাণি কার্যম অভিগতার্থসিদ্ধ্যর্থপূজিतो হজসুরাসুরं সর্ব বিঘ্ন বিনাশায় গুণাধিপতং শ্রীমান ধীমান মহাগুণাধিপতং সর্বেষাং স্বস্তির্ভবन्तু সর্বেষাং শান্তির্ভবन्तু সর্বেষাং পূর্ণং ভবन्तু সর্বেষাং মঙ্গলং ভবन्तু লাভ স্তেষাং জয়স্তেষাং কৃত স্তেষাং পরাজয় জয়সাং ইতি হৃদয় স্তোজনার্দনম হরি ওম কর্মণয় মারভম শুভায় ভবন্তু শুভং ভবতু শুভং ভবতু শুভানির্ভবন্তু শ্রীমান ধীমান মহাগুণাধিপতং ওম ভৌরসি ভৌরসি বিতরসি বিশেষ ভুবনস্য ধর্তং পৃথিবীং চ পৃথিবীং পৃথিবীং মাহিষিতি ভূমিয়ং ধান্যম অনিধনং দেবান ধনে যজ্ঞং ধেনং পদনং জগনেতি ধান্যমাদি গ্রহ কলসং মহিত অভিষেক দিনবকুন উর্জা নিবর্ত শোষান সহস্রাধিকার ধরা পরিষ্পতি পুনমা বীজ তন্দ্রায়তি কলসগন্ধ গরম দুরা ধর্ত।